Xong đại dịch châu Hun Sen, cả anh vật cho bạp trả cho cứ mình đọt thói nụ tì. Phần bình, cao bì cho bạp trả cho phần cục thầm mấy, chạp đàm anh vật chạp tăng bì đàm khai ổ sụp hết cho nàm bì bòn bà phây mốc. Còn biên bà chìa bà rốt, mình trầy xong cung xì vật mùi chùm nuốn, bàn xong nông bộ đò rị rà thập bì bà tha. គូតែពន្យាពេលព្រះអង្គការផាកពីនៃសិនប៉ុន្តែនៅក្នុងកិច្ចប្រជុំគណៈរដ្ឋមន្ត្រីសម្តេចតេជោហ៊ុនសែនបានប្រកាសថានឹងមិនដកថយនោះទេដោយសារតែចំនួនអ្នកស្លាប់ដោយសារគ្រោះថ្នាក់ចរាចរណ៍មានចំនួនស្មើនឹងប្រទេសជិតខាងយោងតាមការបង្ហោះសារពីអាដាមខៀវកញ្ញរតរដ្ឋមន្ត្រីក្រសួងព័ត៌មានបានឲ្យដឹងថាកម្ពុជារងគ្រោះពេកហើយពីគ្រោះថ្នាក់ចរាចរណ៍យើងមានប្រជា ពលរដ្ឋត្រឹមតែ15លានអ្នកតែស្លាប់ដោយគ្រោះថ្នាក់ចរាចរណ៍ក្នុងប្រទេសយូរ៉ុបរបស់យើងចង់ស្មើនឹងប្រទេសវៀតណាមនិងថៃដែលគេមានប្រជាប្រជជនប្រមាណ90លាននាក់និងជិត10លាននាក់ហេតុនេះការអនុវត្តច្បាប់ចរាចរណ៍គឺមិនដកថយនោះទេសម្តេចតេជោហ៊ុនសែនក្នុងសម័យប្រជុំគណៈរដ្ឋមន្ត្រីថ្ងៃសុក្រទី15ខែឧសភាឆ្នាំ2020 ដោយឡែកការពីថ្ងៃទី9ខែឧសភាឆ្នាំ2020សម្តេចក្រឡាហ៊ុនសុខេងបានសរសេរនៅលើបណ្ដាញសង្គម Facebook ថាអរុនសួស្តីបងប្អូនជនរួមជាតិជាទីគោរពម្សិលមិញនេះក្នុងនាមជាប្រធានគណៈកម្មការជាតិសវត្ថិភាពចរាចរណ៍ផ្លូវគោកខ្ញុំបាទដឹកនាំកិច្ចប្រជុំដ៏សំខាន់មួយស្តីពីការត្រួតពិនិត្យការរឹតបន្តឹងអនុវត្តច្បាប់ចរាចរណ៍ផ្លូវគោកដែលមានរយៈពេលមួយសប្តាហ៍កន្លងមក សម្តេចសុខេងបានបន្តថាលទ្ធផលគួរឲ្យកត់សម្គាល់ក្នុងរយៈពេលមួយសប្តាហ៍នេះគឺគ្រោះថ្នាក់ចរាចរណ៍និងការស្លាប់បាត់បង់ជីវិតដោយគ្រោះថ្នាក់ចរាចរណ៍នេះមានការថយចុះបើប្រៀបធៀបរយៈពេលមួយសប្តាហ៍ចុងក្រោយមុននឹងរឹតបន្តឹងច្បាប់ចរាចរណ៍ផ្លូវគោកនេះសម្តេចបានតាមចិត្តថាខ្ញុំសូមថ្លែងអំណរគុណដល់បងប្អូនជនរួមជាតិទាំងអស់ដែលបានចូលរួមគោរពច្បាប់ចរាចរណ៍ផ្លូវគោកនិងកងកម្លាំងមានសមត្ថកិច្ចដូចជា
đại ban cho anh vót phải kết cho bọc luôn bàn là ổ bà xa. Chỉ bây giờ khi ông xong thay ông nói ổ côn đó chỉ riêng trời trong bộ bóng phá ôn chân đồng chết. Đại phía nhà xa nâng cả bình chân mặt tệ nơi khăn nông page Facebook của bọc trong tòa tại mặt đón. Đại xuất tài chỉ xa nâng ở bật mặt tệ và gọp đào khlâm xa cho ruộng sát thạp nạ nâng cài lùm ổ. Chỉ trong cầu xong đạch bàn bà chạy thả xô nhóm xôm lực tật chật đọc bóng phá ôn chân đồng chết. Bọn to cho ruộng chế mặt tệ dục bó khăn nông nây sát thạp nạ nâng cài lùm ổ bằng thảm tiết đảm bây cả bọn to cả ảnh vật bạp trả cho phần cốc ao can tài lọ bảo xa cứ miền đầy thá ảnh tra cực nạ trả cho nâng can tài thói cho chùm luôn nẹ sạp can tài tích dẫn đặt thân hợp xa thật nạ căn tài miên rộp điệp rịp rôi là ổ bà xa xóm chia bà tế Campuchia nâng bà chia bà rọt khmai chia bà chia chun bà chia chết xì vào lại nụ.